สวัสดีจ้า มื้อนี้ก็มาพ้อกับแพทอีกแล้วเด้อจ้า ในช่องกินกับแพทแชนแนลจ้า มื้อนี้พามากินของแซ่บอีกแล้วจ้า ตำถั่วจ้า กับอันนี่ ปิ้งอึ่งจ้า ไข่เต็มท้อง เป็นตาแซ่บคัก ซิมแล้ว ว่าสิซิมเกือบเบิดจ้า ตัวหนึ่ง ผักเฮาก็หลายคือเก่าจ้า แล้วก็ได้ข้าวเหนียวมาพร้อม ก่อนสิไปกินก็ฝากกดไลค์ กดแชร์ กดติดตามให้ช่องน้อยๆ นี้นำแหน่เด้อจ้า แพทขอฝากแฟนเพจเฟซบุ๊กนำแหน่ กินกับแพทแชนแนล ชื่อเดียวกันเลย ฝากกดติดตามนำแหน่เด้อจ้า มาจ้า แซ่บๆ นำกันคือเก่ามื้อนี้ อลังการจ้ามื้อนี้ ตำบักถั่วใส่บักกอกมาพร้อม หอมๆ จ้ำน้ำ ขออนุญาตจ้ำน้ำก่อนจ้า แซ่บ ตำเองเฮ็ดเองคือเก่าจ้า ออนซอน ไข่มัน มา มาจ้า ผู้ใดบ่ทันกินข้าว กินข้าวแลงนำแพท ทำยังไง เมนูเด็ดมากเลยจ้ะมื้อนี้ มักคักแม่นอึ่งล่ะ ไข่ พามากินข้าวจ้ะมื้อนี้ ช่วงนี้ก็จะถ่ายในบ้านดูแหน่จ้ะ ฝนตกพายุเข้าเนาะ น่าจะเข้ากันทั่วทุกภาคเลยล่ะจ้ะ ขอนแก่นก็น้ำท่วมละ ตกเบิดมื้อเบิดเว็น เป็นตาซังคัก สิซักผ้าตากผ้าอิหยังก็บ่ได้ กรอบจ้ะ ไข่ จะแม่นเข้ากันคักจ้ะกับตำถั่ว ฝนตกคนก็เป็นหวัดจ้ะ เด็กน้อยก็เป็นหวัด ดูแลสุขภาพกันนำเด้อจ้ะ อายฝน เด็กน้อยก็ถืกอายฝนคราวเดียวก็บ่สำบาย โต มีแต่โตไข่ๆ ใหญ่ๆ เลย ไข่ สั่งมาจ้ะ ตัวใหญ่ดีดี ปิ้งก็แซ่บ ต้มก็แซ่บ ขามันก็แซ่บ ปิ้งแล้วก็กรอบจ้ะ หอม ไข่มันก็มันๆ คือเก่าจ้ะ ปิ้งก็มัน ลืมแจ่วมานำจ้ะ แจ่วบอง กินกับแจ่วบองกับข้าว ของแซ่บคนอีสานจ้ะ ตะกี้ก็บ่กล้ากินจ้ะ พอได้ซิมเท่านั้นล่ะ ติดใจ แต่ว่าอึ่งบ่ไข่แพทสิบ่มัก แพทมักอึ่งไข่ ไข่ ของดำ พามากินของดำน่ะ ตำถั่วก็แซ่บ ปิ้ง โรยเกลือ โรยรสดีจ้ะ แพทมัก มันจั่งนัว ใส่ปูดองมาพร้อม ฝนตกสิไปไสก็ยากจ้ะ ตลาดยามมื้อเช้าเพิ่นก็บ่ลง ว่าสิไปหาซื้อผักซื้อหยังก็ไปยาก ฝนตกเพิ่นก็บ่มาขาย แต่ดีอยู่จ้ะ น้ำบ่ท่วม ทางเพิ่นน้ำท่วมเป็นตาในต้นเพิ่นคัก คันท่วมมามันก็มาบ่บอกเนาะจ้ะ เอาหยังไว้ก็บ่ทัน กรอบ ไข่ ข่ คือจั่งเพิ่นว่าจ้ะ ของแซ่บแล้วแต่ผู้มัก ถ้ากินของเฮามัก กินเบิดมื้อก็บ่เบื่อ ถ้าได้เฮ็ดเองพร้อมทั้งถืกปาก เพราะว่าเฮารู้จักว่าเฮามักกินรสชาติใดเนาะจ้ะ ไข่เด้อ ไข่ เบิ่งจั่งสีดำๆ คือสีสิไหม้ แต่บ่ไหม้เด้อจ้ะ เวลาปิ้งมันเป็นแบบนี้ อ่อนซ้อน ไข่เต็มท้อง มากค่ะ แซ่บจ้า สำหรับมื้อนี้ก็อิ่มแล้วจ้า กินมูมมาม กินบ่สุภาพ แพทต้องขออภัยนำแหน่เด้อจ้า พ้อกันใหม่คลิปหน้า สำหรับมื้อนี้ สวัสดีจ้า